రేయ్, నిజంగా నీకు దమ్ముంటే, చావుంటే, కలేజా ఉంటే, గుండుంటే నా రివాల్వర్ కొట్టేసినట్టు పట్టుకోరా, నీ పుణ్యం ఉంటుంది. ఆ రోజు నీ చేత పప్పు రుప్పించిన అమ్మాయి మీ రివాల్వర్ కొట్టేసింది. నా చేత పప్పు రుప్పించిన అమ్మాయి రివాల్వర్ కొట్టేయటం నువ్వు చూసావా? ఆఫీసర్లు అమ్మనా బూతులు తిడుతుంటే చూస్తూ ఏమీ తెలియనట్టు హావభావ ప్రకటనలతో చెప్పకుండా నన్ను ఏడిపిస్తావురా? నిన్ను చంపేస్తా నిన్ను వీడిప్పుడు జైల్లో ఉన్నాడు కదా? అవును. ఆ టీవీ ఆన్ చేయండి. ఇప్పుడందుక నా తెలుగు ప్రోగ్రాంలు వస్తాయి, నీ మంత్రాలు గింత్రాలు అన్ని మర్చిపోతావు. సో నువ్వు రా, మీరు యష్కర్ మష్కర్ తుష్కర్ తుష్కర్ మష్కర్ యష్కర్ యష్కర్ మష్కర్ తుష్కర్ హామ్ ఫాట్. ఎరబాబు